แต่ว่าอาตมาลิโตน บัดมันจบมา มันสอบบรรจุบ่ได้ มันบาป มันเฮ็ดผิดระเบียบประเพณี แต่ว่าใหญ่ต้องห่วงเจ้าของเด้อใหญ่เด้อ อาตมาก็ห่วงอยู่ดอกเด็กน้อย แต่ว่าอาตมาไปอยู่บ้านสวนกล้วยนั่น อาตมาล่อเด็กน้อยมาบวชตั๊ว ให้ทุนผู้ละ 300 แต่กี้ เดี๋ยวนี้ให้ 2,000 พุ้นเด้ใหญ่ เงินได้จากไส ได้จากเทศน์ เป็นหยังอาตมาต้องดึงเด็กน้อยมาบวช บ่อยากให้มันซั่วเร็วก่อนกำหนด ยาบ้ามันหลายนั่น อาตมาล่อมาบวชเลย มา มาบักหล่า ให้ทุนการศึกษาผู้ละ 2,000 โปรโมชั่นถือไว้เลย 2,000 แต่ว่าต้องนอนกุฏิหลังเดียวเด้บัด นอนผู้เดียวเด้ บ่ให้นอนนำกัน วัดอาตมามันป่าช้าเนาะ กลางคืนผีก็ออกมาแน่ หมาก็ เด็กน้อยมันก็ย้าน มันบ่กล้านอนผู้เดียว บักมันเก่งก็นอนผู้เดียว บาดนี้ก็ผู้ใดไหลนอนนำกันหักเทื่อ 500 ตีบาดใดก็หัก 500 ตีกันนั่น ไผลักกินมาม่าปลากระป๋องไล่เมือ โอ้ย ใหญ่บ่ได้ซื่อๆ เด้อ 2,000 นั่น สวดมงคลบ่จบบ่ให้เด้อ ฉันข้าวบ่เบิดบาตรบ่ให้เด้อ กุฏิบ่สะอาด ผ้าบ่สะอาดบ่ให้เด้อ 2,000 ไปไสน้อบาดนี้ เอาละบาด หาหม่องไปบ่ได้ละบาด เอาไป หั่น แต่ว่าเฮ็ดจั่งใดสิดึงเยาวชนได้ ดึงลูกดึงหลานได้ก็ดึงไปเลยติ ดึงไปเฮ็ดหยัง บ่ให้มันซั่วไว แต่ติใหญ่ เฮ็ดเบิดแล้ว อาตมาอยู่วัดนั่น ล่อมัน เงินได้จากไส จากไปเทศน์จั่งซี้ล่ะ เอาไปพัฒนาคน หม่องใดเขาขี้ถี่ เขาให้แต่ค่าน้ำมันรถ นิมนต์เที่ยวหลังเขาก็ว่าบ่ว่างดอก เขาก็ว่า หม่องใดให้หลายเขาก็ไปทานต่อ จั่งว่าผู้ลางคนขี้ถี่ มันว่าบ่อยากมาฟังเทศน์หลวงพ่อเสริมดอกนะ สิเสียเงิน มันว่า อันคนขี้ถี่ชาติหน้ามันก็ทุกข์บ่เซาติ คนขี้ถี่นะ คนบ่เอื้อเฟื้อ ถ้าเห็นหลวงพ่อเสริมทาน มันสิบ่ตกใจบ่ ทานไปโลดแล้ว อ้าว เพื่อหยัง เพื่อเด็กน้อย ถามเบิ่งติล่ะ เด็กน้อยแต่ละคนนำหมู่นี่คือกัน ผู้ใดลูกก่อนพ่อก่อนแม่แน่ ลูกผู้ใด หลานผู้ใดลูกก่อนพ่อก่อนแม่ มานึ่งข้าวให้แม่กินแน่ มีบ่ นั่งอยู่นี่ บ่มี นั่นเห็นบ่ล่ะ จะว่าอาตมาลิโตน ใหญ่เด้อ เรื่องนี้สำคัญสำหรับใหญ่เด้ คิดอันใดหลายเกิดอยู่กับอันนั้น อาตมามาฮู้จั่งใดก็มาฮู้ตอนบวชนี่ล่ะ บ่บวชก็บ่จักดอก พอบวชเข้ามาติจั่งฮู้ใหญ่บาดนี้ บวชใหม่ๆ จั่งซี้มันบ่ได้ฝันเป็นพระเด้ มันฝันเป็นแต่โยม โถ่ย ถืกหลวงปู่ซ่าบังคับ 3 เดือนพุ้น บ่ให้นอนในพรรษา เบิดคืนบ่ให้นอนน่ะ เคิ่งพรรษาพุ้นจั่งฝันเป็นพระใหญ่ บาดนี้ไปไสมาไสก็ฮู้ บาดนี้ฝันก็ฮู้ ผีมาก็ฮู้ เทวดามาก็ฮู้ สติเฮาตื่นอยู่นี่ มันอัศจรรย์ เฮ็ดได้แล้ว คิดฮอดไผ บาดนี้คิดฮอดแม่ใหญ่จั่งซี้ นั่งอยู่จั่งซี้คือกัน ฝันบ่ฮู้เรื่อง ถ้าฝันฮู้เรื่อง บาดนี้บัดสิตายมาก็นั่งสมาธิตายเดินที่ มันก็ไปได้สำบาย จะว่าอาตมาไปอยู่บ้านสวนกล้วย ไปเฮ็ดโบสถ์ บาดนี้คือจั่งซี้แหล้ว เสาโบสถ์ 48 ต้น เฮ็ดไปเฮ็ดมาก็บ่แล้วจักเทื่อ นั่งสวดมนต์ไหว้พระยามมื้อแลง โยโส สวดแล้วนั่งสมาธิ มันว่าจั่งใดความคิด เสาโบสถ์คือบ่แล้วจักเทื่อน้อ ไผสิมาสร้างน้อ มันว่า อาตมาก็หยุด มึงอย่ามาเว้าเรื่องเสาโบสถ์ แล้วก็แล้ว บ่แล้วก็ซ่างมึง หยุด บ่ต้องมาเว้า เถียงมันอยู่หั่นละ มันคิดหยังมาด่ามัน เถียงมัน ให้จิตมันว่าง บ่ให้มาวุ่นวายเรื่องใดทั้งสิ้น ใหญ่เอ้ย ว่าแต่เซาคิดเท่านั้นล่ะ ไหลมาเลย คนเฮาคือกัน แต่ละคนที่ ผู้ใดโชคบ่ดีนั่น ลองนั่งสมาธิเบิ่งติล่ะ ลองรักษาศีลเบิ่ง ศีลแปดนี่ล่ะ บักโตการได้บุญหลายใหญ่เอ้ย นะ พระพุทธเจ้าบอกนะใหญ่ บอกต่อ ให้ทาน เลี้ยงหมาหรือเลี้ยงแมวจั่งซี้ 100 โตนะ บุญนั่นก็บ่ท่อเลี้ยงคนผู้หนึ่ง เห็นบ่ ผู้ลางคนเพิ่นเลี้ยงหมา รักมาก ลูกแม่ ลูกแม่ เพิ่นว่าได้บุญหลาย ซื้อสร้อยให้พร้อม เพิ่นหมาเป็นขี้เฮื้อน เพิ่นบ่เบิ่งบาดนี้ ถิ่มเปะโลด นั่น ฮักหมาฮักแมว นั่น เลี้ยงหมาเลี้ยงไก่เลี้ยงหยังก็ซ่าง ที่สัตว์ที่เรารักน่ะ 100 โต บุญนั่นก็บ่ท่อเลี้ยงคนผู้หนึ่ง เลี้ยงคนเป็นร้อย บาดนี้ใหญ่ ก็บ่ท่อเลี้ยงพระมีศีลองค์หนึ่ง บุญมันเป็นขั้นๆ จั่งซี้ บาดนี้เลี้ยงพระเป็นร้อยใหญ่ บาดนี้พัดบ่ท่อให้พระโสดาบันองค์หนึ่ง พระโสดาบันนี่บ่แม่นแต่พระเด้ใหญ่ คนธรรมดาก็เป็นพระโสดาบัน ผู้ใดที่เชื่อมั่นในกรรมในเวร ศีลห้าครบ บ่ทำบาปทั้งใดทั้งสิ้นเลยนั่น วันพระศีลแปดตลอดเวลา ผัวเมียบ่ผิดกันนั่นปั๊บนั่น ผู้นั้นได้พระโสดาบัน ให้พระโสดาบันบ่ท่อให้พระสกิทาคา ไล่ไปจนฮอดให้พระอรหันต์บาด บาดนี้ให้พระอรหันต์เป็นร้อย บุญนั่นก็บ่ท่อให้พระปัจเจกพุทธะองค์หนึ่ง บาดนี้ให้พระปัจเจกพุทธะเป็นร้อยใหญ่ บุญนั่นบ่ท่อให้พระพุทธเจ้าองค์หนึ่ง บุญหย่อมาบาดนี้ใหญ่ บาดนี้ให้พระพุทธเจ้า 100 องค์ใหญ่ บาดนี้บ่ท่อศีลแปดมื้อเดียว บุ้ย ใหญ่เอ้ย บุญหลายอีหลีเด้ จะว่าผู้ลางคนนั่น มันทุกข์มันยาก ไปหาอาตมา หลวงพ่อซอยข้าน้อยแน่ ข้าน้อยคือบ่ร่ำบ่รวยจักเทื่อ อาตมาก็เลยบอก เฮ็ดบุญซะติล่ะ เฮ็ดจั่งใดหลวงพ่อ ไปเบิดคู่วัดล่ะ ไปเบิดคู่วัด แต่ละโตหลบมากินเหล้าประจำแล้วครับ ถ้าประจำจั่งซั้นมันก็เบิดแล้วบุญ เอาศีลแปดเด้อท้าวเด้อ หมอนี่ก็เลยเชื่อให้สวดอิติปิโสครบอายุ สวดพหุงนำ มันก็เฮ็ด เฮ้ย ถืกเลขเก้างวดซ้อนแล้วใหญ่ ได้ตั้ง 5 ล้านพู้นตั่ว นั่น มันก็บ่เชื่อดอก ทีแรกมันลองเฮ็ดเบิ่ง บาดนี้มีอีนางอันหนึ่งเข้าไปบาด หลวงพ่อ ลิโตนข้าน้อยแน่ เป็นหยัง ข้าน้อยก็เป็นหนี้หลายคือกัน เป็นหนี้เฮ็ดจั่งใด ให้หลวงพ่อซอย ให้กูบ่ไปใช้หนี้ให้มึง ให้หลวงพ่อบอกสามโต เพิ่นว่า ถ้ากูฮู้ปานใดกูก็ซื้อเองเท่านั้นแหละ อาตมาก็ฮ้ายมัน เฮ็ดงานอีหยังล่ะ ผัวข้าน้อยซ่อมรถ แล้วเจ้าหั่นเด้ บ่ได้เฮ็ดหยัง ยืนเบิ่งผัวเฮ็ดงาน ให้กำลังใจ บุ้ย มันคือดีแท้ ผัวเฮ็ดงาน ผัวซ่อมรถ เมียยืนให้กำลังใจ โดยข้าน้อย เป็นหนี้เท่าใด 40,000 โอ้ย 40,000 หน่อยๆ หนึ่งดอก หน่อยแล้วหลวงพ่อ แต่ข้าน้อยมันหลาย เฮ็ดบุญซะติเหล่า ได้ยินข่าวว่าหลวงพ่อบอกบักจูบมันถืกเลข 5 ล้าน กูบ่ได้บอกมัน กูบอกมันรักษาศีลแปด มันเชื่อหลวงพ่อ มันก็ถืกเลขเองมัน แม่นบ่หลวงพ่อ ศีลห้ามึงครบอยู่บ่ล่ะ บ่จักหลวงพ่อ มึงใส่บาตรอยู่บ่ เดือนละเทื่อ ใส่บาตรแล้วอธิษฐานว่าจั่งใด ให้ถืกเลขเด้อ บ่ได้ว่าอุทิศให้พ่อให้แม่ ว่าบ่เป็น ผัวบ่พาว่า เอากันตั้งแต่ 18 ปีพุ้น หลวงพ่อแล่นนำกัน แต่พอมึงบ่รวยนั่นติ มึงก็เอาศีลห้าแน่ติเหล่า ศีลห้ามีโตใดล่ะหลวงพ่อ ข้าน้อยก็บ่จัก ไปวัดก็บ่เคยรับศีลนำเขาจักเทื่อ ก็ข้อหนึ่งก็ปาณา อย่าฆ่าสัตว์ โอ้ย ฆ่าคู่มื้อ ข้อสอง บ่ให้ลักทรัพย์ บ่มักลักของคนดอก บ่มี ข้อสาม บ่ให้นอกใจผัวใจเมีย บ่นอกใจดอก ผัวมันดีอยู่ ข้อสี่ บ่ให้ตั๋ว ตั๋วเป็นบางโอกาส ข้อห้า บ่ให้กินเหล้า กินนำกันเลย หัวตำกัน นะ ก็เฉพาะมึงทุกข์นำกันน่ะติ บอกผัวมันเซา มันบ่เซาก็กินแม่มันนำกันโลด จั่งบ่เสียเปรียบกัน ก็จั่งซี้ติ มันบ่รวย โอ้ย อีอันนี้ อาตมาก็เลยฮ้ายมัน เอาศีลแปดติล่ะ ศีลแปดมีโตใดล่ะหลวงพ่อ ก็บ่ให้ฆ่าสัตว์ แล้วยุงบ่ให้ตบ มดบ่ให้ฆ่า อุ้ย แฮงคักเด้อบาดนี้ ข้าน้อยตบยุงคู่มื้อแล้ว ใส่ใบก้อนบ่ผิดบ่เหรอ พุ้นล่ะ ใส่ไปก่อนมันก็ตายแล้วเว้ย บ่ฆ่าสัตว์ บ่ลักทรัพย์ ข้อสาม บาดนี้ศีลแปด บ่ให้นอนนำผัวกับเมีย ปัดตะโท ข้อนี้แฮ่งยากกว่าหมู่เด้อหลวงพ่อ เป็นหยัง เป็นแล้วหลวงพ่อ ผัวข้าน้อยมันเมา มันบ่เลือกวันพระวันเจ้าเด้อ เมามามันก็แก่ขาโลดแล้ว ก็ไปบอกกันติเหล่าว่าให้อดเอาจักเจ็ดมื้อ บ่พอตายดอก ข้าน้อยพอสู้อยู่ ข้าน้อยย้านผัวมันสู้บ่ได้ ไปเจรจาเอาเอง บ่ให้นอนนำกัน บ่ให้ตั๋ว บ่ให้กินเหล้า บ่ให้กินข้าวเกินเที่ยง บ่ให้เบิ่งหนังฟังเพลง บ่ให้ทาแป้ง ทาลิปสติก ถ้าเฮ็ดได้บ่ มึงก็ถืกเบอร์คือบักจูบเท่านั้นตั๋ว โอ้ย หลวงพ่อ ข้อใดก็เป็นตาเฮ็ดอยู่หลวงพ่อ ข้าน้อยคิดเบิ่งแล้ว นั่งฟังแล้วก็คิดไปนำ เดี๋ยวนี้ข้าน้อยหนักใจข้อเดียว ข้อใด นอนนำกัน ก็ไปเจรจาติเหล่า จักสิได้บ่ได้เด้อ เมือฮอดบ้านก็ไปเว้าให้ผัวฟัง พ่อมึง ไปหาหลวงพ่อเสริม ไปฮู้ความจริงว่าเพิ่นละบอกบักจูบรักษาศีลแปด เพิ่นละถืกเลข จั่งว่ามันได้บ่เซา เพิ่นก็เลยบอกให้เฮารักษาศีลแปด ไปวัดบ่ได้เด้เจ้า หลวงพ่อเพิ่นก็บอกอยู่ดอก บุญบ่ได้อยู่วัด อยู่บ้านก็ได้บุญ ก็เอาศีลห้าศีลแปดเอา ศีลห้ามีตัวใด ก็บ่ให้ฆ่าสัตว์ บ่ให้ลักทรัพย์ บ่ได้กินเด้อต้มไก่เป็นๆ บาด ต้มปลาก็บ่ได้กินนะเด้อ เป็นๆ นะเด้อ แต่ปลาตาย บ่ให้กินเหล้า บ่ให้ฆ่าสัตว์ลักทรัพย์ บ่ให้ตั๋ว บ่ให้กินเหล้า นอกใจผัวใจเมีย เออ ดีตั๋วละ แต่บัดนี้เพิ่นให้ศีลแปด ศีลแปดมีตัวใดแน่หรอก บ่ให้ฆ่าสัตว์ เออ ดีคือกัน เฮาซื้อข้าวสุกมากินเอา บ่ต้องฆ่าหรอก ข้อสอง บ่ให้ลักทรัพย์ โอ้ย แนวเฮาบ่มี บ่หาลักของผู้ใดดอก ก็พออยู่พอกินอยู่ ข้อสาม บ่ให้นอนนำกัน บ้า พระผีบ้าจะได้สิบ่ให้ผัวเมียนอนนำกัน บ่ให้นอนวันพระจักเจ็ดมื้อ บ่พอตายดอก ถ้าเจ้าบ่กินเหล้านั่น เอาแต่เบียร์ก็พอเด้อ เออ บ่ซั้นก็เอาแต่เบียร์ ข้อยบ่มีหมู่กิน มันสิแซ่บหรอบัด บ่ให้นอนนำกัน บ่ให้ตั๋ว บ่ให้กินเหล้า บ่ให้กินข้าวเกินเที่ยง บ่ให้เบิ่งหนังฟังเพลง บ่ให้ทาแป้งนอนเสื่อ เออ ดีคือกัน ข้อทาแป้งนี่ เจ้าทาแป้งขาวหลายโพด ลิปสติกก็ทาแดงโพด ไผก็มาเบิ่งแต่เมียกูแต่ละมื้อนี่ กูละเบื่อหลาย บ่แต่งก็ดีคือกัน สิได้ประหยัด เมียเพิ่นก็เฮ็ด เมียเพิ่นก็ไปวัด หลวงพ่อให้ข้าน้อยใส่ชุดขาวอยู่บ่ มึงมีบ่ล่ะ สิได้ซื้อ บ่จำเป็นดอก บุญบ่ได้อยู่ชุดขาวดอกอีนาง ชุดใดก็ได้ ว่าแต่มึงมีศีล ดีเบิด เออ เอาศีลแปดเจ็ดมื้อ ก็กินข้าวอย่าเกินเที่ยง เพราะว่ามึงบ่เคยบวช มึงบ่เคยเฮ็ดมา ก็ตื่นเช้ามา มึงก็ต้มข้าวต้มกิน อ้าว คันว่าบ่ได้ก็ว่าแต่พุทโธซั่น ธูปบ่ดอกจั่งนอน ข้อนี้เป็นตาเฮ็ดอยู่หลวงพ่อ เมือฮอดบ้านก็เฮ็ดติละบาด แต่งพอข้าวให้ผัวกินยามมื้อแลงกับข้าวสุกเนาะ เพิ่นอาบน้ำอาบในแล้ว เพิ่นก็มานั่งพุทโธ พุทโธ นั่งได้สองมื้อ แล่นโพโวไปวัดเลยบาด มาหยังล่ะ มาถามหลวงพ่อแน่ข้าน้อย ถามอีหยัง หลวงพ่อว่าให้ธูปบ่ดอกจั่งนอน ข้าน้อยก็นั่งพุทโธ พุทโธ มืนตาบ่ได้ ธูปก็บ่เบิดจักเทื่อ ปวดขาก็ปวด ก็เลยเนาะ ข้าน้อยได้อดบ่ได้ ก็เลยพุทโธ เป่าธูปไปนำ พุทโธ พุทโธ มันสิบาปบ่เหรอ มันก็บ่บาปแล้ว มันบ่คือ เทวดาบ่ลิโตน ให้ธูปเบิดดอกซะก่อน ปวดก็พลิกเอาติล่ะ ข้าน้อยย้านบาป ผัดเป่าธูปมึงผัดบ่ย้าน นั่งใหม่บาดนี้ ธูปเบิดดอกซะก่อน ปวดก็พลิกเอา เพิ่นก็ไปเฮ็ดติละบาดใหญ่ เพิ่นก็เฮ็ดเจ็ดมื้อเนาะ พุทโธ พุทโธ มื้อที่แปด เอามื้อที่หกบาด เพิ่นนั่งเฮ็ดอยู่ แต่งพอข้าวให้ผัวกิน อาบน้ำกินน้ำปานะ มานั่งพุทโธได้คราวเดียว คอหัก โกน ลูกนั่งเฮ็ดการบ้านอยู่ใกล้ๆ นะ เพิ่นหลับอยู่หั่น เขาเลยมาซิมใส่หูเพิ่น 541 ว้าว เพิ่นว่า อีหยังล่ะแม่ ตกใจเบิด จดไว้แหน่ลูก กูย้านกูลืม อีหยังล่ะแม่ 541 จดไว้ลูก 541 จดไว้ มื้ออื่นเช้าฟ้าวไปหาอาตมาแต่เดิกพุ้น มึงมาหยังล่ะอีนี่ มาตั๋วข้าน้อยหลวงพ่อ มื้อคืนนั่งละพุทโธพุทโธ คอหักไป หลับไปบ่ฮู้เมื่อ พุทโธพุทโธไป จั่งใด๋มาซิมใส่หู 541 มันแม่นบ่เหอะ มึงก็อย่าซื้อหลายดอก หาบ่ถืก พวกก็เฮ็ดบุญใหม่ๆ ข้าน้อยมีเงิน 500 สิซื้อ 200 ก็พอ ย้านบ่มีค่ากับข้าว หลวงพ่อ มันแม่นบ่ล่ะเหอะ 541 อย่าซื้อหลาย สามโต 100 สองโต 100 แค่นั้นก็พอ เออ ถูกต้องแล้วล่ะ ขอพรในที่ฉัน เออ ให้มึงถืกซะ สาธุ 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 เมือฮอดบ้านเพิ่นก็ไปซื้อติละบาท 18 ครบ 7 มื้อ เพิ่นก็ไปซื้อ ผัวเพิ่นนอนซ่อมรถอยู่ใต้ท้องรถ บ่ายโมงเมียเพิ่นก็ย่างปึ๊บปึ๊บไป ไปไสล่ะเฮ้ย ไปเอาเงิน เงินอีหยัง ถืกเลข ออกแล้วซั่นบ่ ยัง ยังคือสิไป มั่นใจในคิง 100 เปอร์เซ็นต์ พุ้นว่า ผีบ้า บ่บ้าแล้วมั่นใจแฮง พุ้นว่า ข้ามทางไปฟังอยู่ถนนทางพุ้น บ่ายโมง บ่าย 2 นี่แหละ จับรางวัลสีแดง งวดวันที่ 16 พฤศจิกายน ปีพุทธศักราช 2552 เลขที่ออก 277 541 ปี๊บ พุ้นละ ฟ้อนมาเลยบาดนี้ ปี๊บปี๊บ ปี๊บปี๊บ ผัวนอนอยู่ใต้ท้องรถ เหลียวไปเห็นเมียฟ้อนมา โอ้ย บ้าละบ่ บ้าละบ่ เบ้อ เออ บ้าละบ่ บ่บ้าแม่มาเด้อ ไผว่าบ้าก็ตามได้สามโต หลวงพ่อเสริมขนาด ระบาด แม่นอีหลีบ่ อีหลี เอามาเบิ่งแน่ว่าซั่น เอ้ย เมียกูได้แล้วเว้ย สามโต เอ้ย เฒ่าเอ้ย บ่ได้นอนนำกัน 7 มื้อแล้วเด้ เป็นหยังเรา ไปเอาเหล้ามากินมื้อแลง เอาไก่มาต้ม เบิ่ง ฉลองกับเมียกูเบิ่ง 7 มื้อแล้วบ่ได้นอนนำกัน เอ้ย เมียก็ไปเอาไก่มาต้มที่มื้อแลง ก็เปิดหมอลำที่เอาเบียร์เอาเหล้ามากิน ก็เปิด ตึงตึงตึง ตึงตึงตึง มาฟ้อนนำกัน เฮาฉลอง ตึงตึงตึง ตึงตึง ฝนอื้ออื้อ ลง ว้าว ไม้โกบอกพร้าว จวดจวด ไฟฟ้ากะดับ ตายแล้วกูมึนเบิด พุ้นนะ มื้ออื่นมาไปแต่เดิกไปวัด หลวงพ่อ ข้าน้อยคือเป็นแนวนี้ เป็นอีหยัง เป็นอันตั๋วมื้อคืนฉลองกับผัว 7 มื้อบ่ได้นอนนำกัน เอาเหล้ามากินต้มไก่ จั่งใด๋ฟ้อนใส่กันอยู่หั่น หลวงพ่อฟ้าผ่าถืกกกบอกพร้าวไหม้เคิ่งหนึ่ง ถืกแสดมึนเบิด ไคตั๋วบ่ถืกหัวมึง รักษาศีลแปดอยู่ดีๆ ผีเฮือนผีซาน เขาก็เคารพตั๋ว เพราะว่าเป็นสาวกพระพุทธเจ้า พอรักษาศีลแปดเท่านั้นล่ะ เทพพยดาพระอินทร์ก็อยู่บ่ได้ ก็ต้องมาเบิ่ง เทวดาประจำเฮือนก็มาเบิ่ง นางผู้นี้เป็นหยังจั่งรักษาศีลแปด เขาก็บอกกล่าวกันตั๋ว เขาจะว่าเขาซอยให้มึงได้ดีสามโต มึงมากินเหล้าจั่งซั่นปั๊บ ก็ไคตั๋วเขาบ่ผ่าหัวมึง ทีหลังล่ะอย่าเฮ็ดบาด บ่เฮ็ดเลยเลยบาดนี้ สองผัวเมียตั้งใจบาด ได้ใหญ่ เขาได้ของเขาเลยติล่ะ นี่ บาดนี้อยู่บ้านสวนกล้วย อาตมาเบิ่งบักหนึ่งบาดนี้ ดวงมันเศรษฐี อาตมาก็บอกมันตั้งแต่มันอยู่ ม.3 พุ้น นี่ละพี่น้องก็บักอันนี้ล่ะ มานั่งข้างนี่ นี่คนบ้านสวนกล้วยคือกัน มันมาอยู่ชัยภูมิ ขายอยู่แถวใดพุ้น มาขายบะหมี่ ฮะ บ้านขาว อยู่ทางใด แถวใดกูบ่เห็นนะ กูบ่เคยไป อาตมาว่า มึงเฮ็ดสังฆทานคู่ปีเด้อ เข้าพรรษากับสงกรานต์ เพราะดวงมึงดีอยู่แล้ว บักอันนี้มันก็เลยเชื่ออาตมา จบ ม.6 โลดเอาเมีย อาตมา มึงคือบ่ไปสอบตำรวจ ไปบ่ทันหลวงพ่อ เอาเมียก่อน มึงเอาตอนใด ตอนจบ ม.6 นี่แหละ ฉลอง ม.6 นำกัน กินเหล้านำกัน กินเบียร์นำกัน สไลด์ซอกคอกัน เอาเลย พุ้นว่า มันเฮ็ดสังฆทาน มันเชื่ออาตมา มันถืกรางวัลที่ 1 สองใบ นั่นคือหยังใหญ่ เบิดทุกคนที่ฟังนี่ เป็นหยังเขาจั่งได้ตัวนั้นกัน เพราะว่าเขาบ่ลืมพ่อลืมแม่ จะว่าอาตมาเคยเทศน์ บ่แม่นพวกผู้เจ้าเคยฟังหรอบ่ ไปบ้าน อันวัดแก่นคำนะ ขามแก่นนั่น เป็นหยังเจ๊กจั่งรวยกว่าไทย เพราะว่าเจ๊กนี่เขาเคารพบรรพบุรุษเขา เว้าง่ายๆ ว่าเขากตัญญูสูง ไอ้ลาวเฮาพ่อแม่ตายว่าจั่งใด โอ้ย จะเป็นกูสว่างพ่อกูตายแล้ว บัดแต่ตายปั๊บ แก่พ่อแก่แม่ไปวัด มันก็จูดกระโพกไล่เปิงเปิง ผู้ตายเป็นผีนี่เป็นเพิ่นเด้อ ไปอยู่วัดผู้เด้อ พุ้นว่า มันไล่พ่อไล่แม่มันไป อัน บัดตานี่เฮ็ดจั่งใดล่ะ ใหญ่บาด ไอ้เจ๊กบ่คือจั่งซั่นเด้ เจ๊กบาดนี่ เจ๊กปีหนึ่งสี่เทื่อที่เขาจะต้องไปหลุมฝังศพเขา ขนาดพ่อใหญ่แม่ใหญ่เขาต้นตระกูลเขาอยู่เมืองจีน เขาก็เอิ้นมาได้ ปีหนึ่งสี่เทื่อที่เขาไปนั่น ชิวอีก เชงเม้ง ตรุษจีน มื้อตาย เบิ่งตี้เขาดูไป ผิดกันบ่กับลาวเฮา เอา นั่งอยู่นี่ก็หลายคน บุญข้าวสากมันก็บ่ไป ข้าวประดับดินกูบ่ว่าง นั่น บุญข้าวสากข้าวประดับดิน บุญแจกข้าวมันบ่ยอมเฮ็ด กะโตนี่ตี้เดียวมันเฮ็ดให้ไทเฮาบ่ร่ำบ่รวย เพราะความกตัญญูมันน้อย เจ๊กปีหนึ่งสี่เทื่อใหญ่ อาหารเต็มโต๊ะเด้ บ่ได้ขี้ถี่คือลาวเฮาเด้ เดี๋ยวนี้ หัวหมูก็เป็นหัว บาดนี้ไก่เป็ดพะโล้ ผลหมากรากไม้ แกงจืดบ่จืด ผัดฉู่ฉี่บ่ฉู่ฉี่ฉู่ฉ่าย ก็เต็มโต๊ะ ไปฮอดปั๊บเขาก็คุกเข่าเอิ้นกันเบิดซุคน พี่น้องเขามาเบิด 30 คน กำธูปแล้วก็จูดแจกผู้ละดอก คุกเข่าขึ้นเขาก็เว้า อากงอาม่า พ่อใหญ่แม่ใหญ่ ป้าป้าหม่าม้า พ่อกับแม่ ไหลเจี๊ยะเด้อ มากินเด้อ มีไก่ มีไก่ก็หอเจี๊ยะ มีแต่แนวแซ่บๆ นงเกี้ยเคี้ยโหลือเจี๊ยะ ลูกหลานเอามาให้กิน เจี๊ยะห่อเหลียวว่าเซ็งลี่หอเจาะ กินอิ่มแล้วให้ลูกให้หลานขายดีๆ จี้โจยโจย เงินหลายๆ บ่งซื้อห้าเสีย สู้เงียบจิงโป อย่าเจ็บอย่าป่วย สุขภาพแข็งแรง เขาก็ปักโลด จั่งว่าเจ๊กเขารวยนั่นตี้ ไอ้ลาวเฮานั่นบอกขี้ถี่ตั้งแต่พ่อแม่อยู่พุ้น ลูกหลายคนเลี้ยงได้ ลูกหลายคนเลี้ยงพ่อเลี้ยงแม่บ่ได้ เบิ่งมันหนิ่งกัน บักใดอีใดหนิ่งกัน มึงเตรียมโตโลด บัดมึงเฒ่า ลูกก็สิหนิ่งมึงคืนคือกันแล้วบาด มึงเก่งไปโลด อัน นี่แหละ ไผอยากรวยนั่นบ่ ให้เบิ่งเอาโลด พ่อแม่เจ้าของ พ่อแม่ตายก็เฮ็ดบุญดุๆ นี่ มาถามบักอันนี้ก็ได้ มันไปเฮ็ดดูคือหยังนี่ ตัวไปเฮ็ดสังฆทาน เดี๋ยวนี้บอกผู้เข้าใจสังฆทานแล้ว โอ้ย จะแม่นไปบ่เซาแล้ว ฮอดเวียงจันทน์ก็ข้ามมาใหญ่ แต่ว่าได้มามื้อนี้เด้อใหญ่เด้อ เพิ่นฉลองยกช่อฟ้าเพิ่นนี่ โบสถ์เพิ่นบ่ทันแล้วติ จักปีแล้วสร้าง 2 ปีก็ไวเติบบ่อยู่ บารมีเพิ่นหลายอยู่ดอก เพิ่นมีสถานีวิทยุ ประกาศเอาก็ได้ดอก ก็ไคตั๊วล่ะ อยู่วัดอาตมา เขาบอกให้สร้างอยู่ อาตมาบ่สร้าง บ่มีเวลาอยู่ จั่งซี้แล้วจั่งว่าคนจะรวยบ่รวย ถ้าในใจนี่มีความกตัญญูอยู่ ให้ฟ้าวเฮ็ดโลด อย่าหนิ่งกัน พ่อแม่เฒ่าๆ ผู้ใดมีพ่อแม่เฒ่าๆ อุ้มแล่นโลด นี่คือนั่งจั่งซี้ เฮ้ย จะว่าอาตมาได้บวชนี่ก็บวชย้อนแม่ตั๊วล่ะ แม่ป่วยก็อธิษฐานให้แม่ ให้แม่เซาย่างได้ บวช พ่อก็มักบวช บวชให้ลาวเลยติล่ะ บัดห่าลาวเฒ่า 90 ปี ลูกหลาน ลาวไปฉีดยา หมอฉีดยาถืกเส้น ลอยเลยบาด ไป ปากกะเบี้ยว ระวังเด้อ หมอผู้ชายนี่มือหนักกว่าหมอแม่ญิงเด้อ บ่รับผิดชอบอีกเด้ หาว่ากระดูกทับเส้นอีกเด้ อาตมาเห็นพ่อปากเบี้ยว มือหงิกจังซี่เขา ลิโตนพ่อก็เลยอุ้มพ่อไปวัดเลยบาดนี่ ไปพ่อไปอยู่นำว่าซั่น พ่อบ่เคยเป็นจังซี่ก็เป็นแล้ว อาตมาเอาพ่อไปแล้วบาดนี้ เอาไปนวดบาด เทวดามาบอกเด้ใหญ่ เพราะว่าอาตมาเนาะ เทวดาเพิ่นก็ลิโตนอาตมาฮักพ่อ เพิ่นก็มาบอกว่า หมอฉีดยาถูกเส้น นวดก็เซาบาดนี้ นวดไปนวดมา พ่อก็เริ่มย่างได้ติล่ะ หัดติล่ะ กินข้าวแล้วก็พาพ่อย่าง บ่ให้พ่ออยู่ซื่อๆ ย้านพ่อเป็นอัมพาต ให้เขาตัดไม้ไผ่ตีใส่กกแดงต้นนั่นต้นนี้ เพราะเป็นล่าวย่างอะนะใหญ่ บ่เอาไว้นี่ล่ะ อยู่ซื่อๆ บ่ต้องตี เอาละเด้อบาดนี้ เอาอีกแล้วเด้อบาดนี้ พุ้นน่ะเลี้ยงเทื่อสิใหญ่ ขี้ใส่จักเทื่อบุบาดนี้ ใหญ่ขึ้นฮู้จักความ เพราะว่าไข้แน่ ขี้ใส่พ่อใส่แม่เท่าใดเทื่อ อัน อาตมาเอาเลยเอาพ่อไปอยู่วัดนำติ ตีไม้ไผ่ใส่กกแดงต้นนั่นต้นนี้ กินข้าวแล้วก็เลยว่า พ่อใหญ่ย่างเด้อ น้อยเจ้าสิเป็นอัมพาต ย่างบ่ ย่างแล้วพ่อใหญ่ อาตมาเอิ้นพ่อใหญ่บาด เอาจับล่าวพ่อใหญ่ ยืนตรงๆ จักเซ่แน่อยู่เลย กอล่าวดีๆ เด้อ ย่างข้างลาว แล้วก็กอล่าวไม้ไผ่ อ้าว ตรง บ่ตรงแล้ว เฒ่าแล้ว อ้าว ย่าง จะ ยกขา จะ ย่าง จะ แต่กี้แล้วพ่อพาลูกย่างจะ จั่งใดบัดเฒ่ามาลูกจั่งมาพาพ่อย่างจะ ย่างก็ย่างตัวลูกพาย่าง เอาย่างจะ พาย่างอยู่หั่น เกิดคล่องขึ้นมาแล้วย่าง มีมื้อหนึ่งย่าง บัดนี้นายอำเภอมา หลวงพ่อว่างบ่ขะน้อย บ่ว่างแล้วเดี๋ยวนี้ เอาจั่งใดล่ะ นิมนต์ไปเทศน์แหน่ขะน้อย อบรมแผ่นดินธรรมแผ่นดินทอง บ่ายโมงขะน้อย เอาบ่ายก็พอได้อยู่ ให้พ่อนอนพอดี เอาพาพ่อย่างก่อนเด้อ อาบน้ำอาบท่าแล้วให้พ่อนอนอยู่กุฏิเด้อใหญ่เด้อ นี่กระโถนเยี่ยว อย่าลุกย่างเด้ บ่มีไผอยู่นั่น สิไปไสล่ะ นายอำเภอมานิมนต์ นิมนต์ไปไส ไปเทศน์ในอำเภอ ไกลบ่ 18 กิโล ให้พ่อไปนำแน่บ่ได้ ไปบ่ได้ดอก น้อยสิล้ม บ่ล้มหรอก ให้ไปนำแน่ก็บ่ได้หรอก แต่เป็นเด็กน้อยไห้นำพ่อ บัดเฒ่ามาพ่อไห้กับลูก แต่มันกลับกันนะ นั่งอยู่นี่แม่นเบิดนั่นละ มึงจะเก่งคนนะ จะว่าอาตมาได้เบิ่งพ่อ บัดขี้ก็ไปยากมายาก อาตมาก็บ่มีโถส้วมสูงกันนะ เอาเก้าอี้พลาสติกแล้วมาจ่อกลมๆ บาดนี้ เอาพ่อใหญ่นั่งขี้นี่ละ เขาสิบ่ว่าบ่ ว่าก็ซ่างเขาน่ะ ลูกอยู่นี่ละ ให้ขี้ เอาผ้าอ้อมเอานะ เอาคุดถังใส่น้ำ บัดนี้ให้ลาวขี้ใส่ เอาเบ่งพ่อใหญ่ น้อยตกปุกลง โอ้ บุญคือตัวใหญ่เท่าไปเบิด อาบน้ำให้ลาว ไทบ้านมายืนเบิ่ง เขาบ่เคยเห็นพระอาบน้ำให้พ่อใหญ่ อาตมาอาบให้ลาวแหล้ว อาบให้พ่อ จะว่าอาตมาได้บุญหลาย เพราะบวชให้พ่อเด้ บวชให้แม่นำ นั่น แม่ก็มักบวช ลูกเบิดทุกคนขี้เหล้าเบิด อาตมาเลยบวชให้ลาว ก็บุญบวชตัวนี้ล่ะใหญ่บาดนี้ บ่อึดกินอึดอยาก บ้านสวนกล้วยนี่ไผไปอยู่บ่ได้แล้ว มันอึดมันอยาก มีแต่แกงหน่อไม้